สุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ก็ขอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุคลื่นพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามในวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับยังครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร ป้อออกแม่ออกศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียง ตางก๋านไลฟ์สดจากสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยม FC แฟนรายก๋าน ตี้ได้เข้ามาแล้ว เมตต๋าได้กดแชร์ แชร์บุญ แชร์เสียงธรรมนี้สู่เปื้อนๆ ในกลุ่ม รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษากำอู้กำจ๋า ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อกับทุกท่านได้ฮับฟังกั๋น ปากั๋นวันนี้ก็เป๋นวันพระวันศีล ได้มาบรรจบครบรอบมาค่อยรอบแถมวันนึ่ง ก็น้อมเอิ้นเจิญจวนเน่อ พุทธศาสนิกชนเฮาทุกท่าน ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม โดยก๋านทำบุญตักบาตร หื้อตาน ฮักษาศีล เจริญเมตตาภาวนา ซึ่งปกติอันเป๋นกิจวัตรของจาวพุทธแล้ว วันนี้วันพระวันศีลก็ปฏิบัติกั๋นเข้มหน้อย และตี้สำคัญดังตี้ตุ๊ลุงได้รณรงค์เจิญจวนมาอยู่ตลอด นั่นก็คือทุกวันพระ ทุกวันศีล หื้อได้ปากั๋นนุ่งขาวห่มขาว ประพฤติวัตรปฏิบัติธรรม บ่ว่าจะอยู่บ้าน บ่ว่าจะอยู่วัด อยู่ตี้ไหนๆ ก็ต๋าม ไปไหนก็ต๋าม วันนี้ถ้าเป๋นไปได้ก็สละสีอื่นๆ ไว้ แล้วก็มาใส่ชุดขาว ไปกาดไปลีไปไหนก็จ้างมันเต๊อะ ใส่ขาวกั๋นเหียวัน ประหยัดตวย ไปงานต่างๆ เฮาก็นุ่งขาว อย่างตุ๊เจ้าน่ะ ไปงานทุกงานก็สีเดียวเนี่ย อันนี้ก็รณรงค์เจิญจวนทุกท่านเนอะ ต๋อนนี้ไปเจิญทุกท่านได้พร้อมใจ๋กั๋นเนาะ เข้าเฝ้าพระผู้มีพระภาคเจ้าเสด็จป้อก่อน โดยก๋านไหว้พระสมาทานศีล แล้วก็ค่อยมาฟังน้ำฟังธรรม มาอู้จากั๋นในต๊ายรายก๋านเนาะ เจิญทุกท่านเนอะ พร้อมใจ๋กั๋นไหว้พระ ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมเข้าเฝ้าสมเด็จป้อเป๋นตี้เรียบร้อย จิตใจ๋เบิกบานแจ่มใส ต่อนี้ไปเจิญ สาธุชนทุกท่านตั้งจิตตั้งใจ๋สมาทานฮับศีล ข้อวัตรปฏิบัติของมวลมนุษยชาติเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันพระวันศีล ได้ไหว้พระนบธรรม ได้สมาทานศีล ตรวจสอบชำระศีล ข้อวัตรปฏิบัติเป๋นตี้เรียบร้อย ก็วันนี้ขอคุณแก้วเจ้าตังสาม อภิบาลปกห่ม ตึงสมณะศรัทธา ตึงมูลศรัทธาเน่อ หื้อได้อยู่เย็นเป๋นสุข หมดตุ๊กข์ หมดโศก หมดโรค หมดภัย ขอคุณแก้วเจ้าตังสามปกห่มทุกท่าน เดินต้าเดินตางไปตี้ไหนตางใด ก็ขอหื้อได้แคล้วคลาดปลอดภัย จากอุปัทวันตราย อุบัติเหตุเพศภัย ขอจุ่งได้มลายหายไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ ก็ 2 วันตุ๊ลุงหายไป ก็คงจะเงียบเหงาไป วันนี้ก็มาปะกั๋นต๋ามปกติ ในช่วง 2 วัน 3 วันก่อน ก็มีวาตะภัย หรือลม ลมฟ้า ลมฝน ลูกเห็บตก โดยพายุเข้ามาถล่ม เปิ้นว่าพายุถล่มนะ ภาษาของนักข่าว ภาษาของผู้สื่อข่าว ก็โดยความเป๋นห่วงยังมีอยู่ เพราะว่าในช่วงนี้จะอยู่เป๋นในช่วงของพายุเข้าเน่อ แล้วก็ขอเป๋นก๋ำลังใจ๋หื้อกับญาติโยมศรัทธาตี้ประสบ กับภัยธรรมชาติ อาจจะหลังคาปิวพ่อง อาจจะต้นไม้ต้นตอกล้มทับหยังพ่อง ก็แป๋งใจ๋หื้อสบาย เพราะมันเป๋นเรื่องของธรรมชาติเนาะ ดังตี้ตุ๊ลุงได้บอกไป อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ อย่างบนวัดพระธาตุเจ้าดอยสุเตพเฮานี่ โอ้ ขาวเผือก ขาวเผือกไปด้วยใบเห็บ ลูกเห็บ ตี้วัดฝายหิน ตี้วัดศรีโสดา วัดผาลาด สดขึ้นแผวบ้านโม่งดอยปุยปู้น ลมมันจะเลาะไปเป๋นช่อง เป๋นลง ปู้นเฮาไปเป๋นลง เป๋นลง ตังลุ่มก็ตั้งแต่โรงบาลเทพปัญญาหมู่นี่ ไปตังแม่ริม แม่แตง ตังสันก๋ำแปง แล้วก็ตังโซนตังใต้ก็มี ก็กู้พื้นตี้ แล้วแต่ว่ามันจะไปตังใด จะใดก็ขอเป๋นก๋ำลังใจ๋หื้อกับกู้ท่านเนาะ ขอจีวิตเฮายังอยู่ บ่เจ็บ บ่เป๋น บ่ได้ฮับอันตราย ก็ถือว่าสุดยอดละ ทรัพย์สินสลิงคารหมู่นั้น เฮาก็ยังแป๋ง ยังซ่อมได้อยู่ เพราะว่าจ้วงหลังๆ อย่างตี้ได้บอกไป ธรรมชาติก็เริ่มจะรุนแรง เริ่มจะลงโต้ษมนุษย์เฮา ดังนั้นก็ อันไหนตี้มันใก้จะลุจะแล้วจะใดก็ดูแลซ่อมแซมกั๋นเหียเนาะ ปรับปรุง แล้วก็ถ้าช่วงนี้เวลามีลมฟ้าลมฝน ก็จะไปอยู่ใก้ต้นไม้ใหญ่ไม้หลวง พยายามหาตี้กำบังตี้ปลอดภัย ป้ายใหญ่ๆ ก็จะไปอยู่ใก้ อย่างตี้ผ่านมาน่ะ ป้ายใหญ่ โดนลมโดนหยังปั๊ดปาก็อันตรายเนาะ โดยความเป๋นห่วงจากตุ๊ลุงในวัง วันนี้ก็มาฟังธรรมเตสนากั๋นต่อในเรื่องของเตโจยาโม นิยายธรรมะตี้มีสาระข้อคิด เรื่องราวสามารถนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ในต๋อนตี้แล้วเป๋นก๋านทดสอบความฮัก ทดสอบจิตใจ๋ ความปฏิพัทธ์ของเมียหรือภรรยา ระหว่างนางมัลลิกากับจั๋นตา จั๋นตานี่เป๋นเมียฮักของเตโจ มัลลิกานี่เป๋นเมียของยาโม ตึงสองก็จะได้ทดสอบว่าเมียใผจะมีความซื่อสัตย์ เมียใผจะมีใจ๋ปฏิพัทธ์ฮักใคร่ต่อกั๋น แผนก๋านเริ่มแรกจากเตโจกับยาโมปรึกษากั๋นจะทดสอบจิตใจ๋ของเมียของยาโมก็คือนางมัลลิกา ว่านางจะมีจิตใจ๋เป๋นจาใด โดยก๋านหื้อยาโมเนี่ยไปนอนกิ้งเกือกขี้เปอะขี้มา เสร็จแล้วก็นำปากั๋นปิ๊กบ้าน จะทดสอบว่ามัลลิกาจะมีปฏิพัทธ์ มีใจ๋ปฏิกิริยาจาใด เมื่อฮู้ ก็ไปเถิงบ้าน ป้อเสี่ยวเตโจก็เอิ้นมัลลิกาว่า แม่เสี่ยวเหย ขอลงมาเอาป้อเสี่ยวกำเต๊อะ โอ้ หลังจากตี้เก็บปูเก็บหยังกั๋นละ ตี้ได้ขออนุญาตแม่เสี่ยว เมินละบ่ได้ปบบ่ได้ปะกั๋น ก็เลยปากั๋นไปสังสรรค์กิ๋นเลี้ยง แต่หนักไปหน้อย ป้อเสี่ยวก็เมาสะเปะสะปะนี่ เต้าโบ๊ะเต้าบะ ข้าปามาส่งนี่ ขอแม่เสี่ยวลงมาเอาป้อเสี่ยวขึ้นบ้านขึ้นจองไปอาบน้ำอาบท่ากำเต๊อะ มัลลิกาได้ยินจาอี้ ปดโต้หมอกสุมไฟเข้า แตนตี้จะฟั่งลงไป ไปก๋ำแขนไปเอา อาบน้ำอาบท่าตี้ไหนได้ ลงจาก กำลอดจากฝาลงมาล่ม ล่ม ล่ม โอ้ ป้อเสี่ยวเหย ป่อยมันต๋ายห่าต๋ายโหงหั้นเต๊อะ มันบ่เกยฮากเลือดตะปูดก้า ว่าโธ่ กำงามๆ ไพเราะ ภาษาดอกไม้ตังนั้น บ่ฮากปันต๋ายนี่บ่ตึงหันแต่กำกิ๋น เดี๋ยวเปิ้นได้หื้อได้เลี้ยงได้กิ๋นง่าว กำเหมาะๆ ลงมา ตึงบ่ลงมา อยู่บนเฮือนน่ะ ด่าติ๊กๆ เอา เนี่ย เสี่ยวหันหรือยัง เนี่ย เตโจก็บอกหื้อยาโมหันละ กำดอกไม้ ภาษาดอกไม้ลงมาโละโละโละ จะได้นางก็บ่ลง ด่าติ๊กๆ ตึงสองก็เลยหงายปิ๊ก หงายหรือหงายหรือกลับหลังหันกลับ ไปวางแผนแหม ต๋อนนี้จะไปทดสอบจั๋นตาดูเหรอ เมียฮักของเตโจ ว่าจั๋นตาจะมีปฏิกิริยาจาใด ต๋อนตี้แล้วมาเถิงตั๊ดตี้นี้ วันนี้เจิญทุกท่านฟังกั๋นต่อ ว่าเรื่องราวของเตโจ ยาโม จะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังดูรา โสตุจะนะ สัมปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าตี้ได้อยู่เฝ้าดาฟัง ยังจาตะกังนิยายธรรมอันเก่าได้สืบเล่าต๋ามกั๋นมา บัดนี้จักจะสืบสนติดบัดต๋นเดิมมา ยามนั้นเตโจและยาโมสองสหายกั๋นรุ่งแจ้งเถิงยามขวายมาแล้ว สองเสี่ยวแก้วก็มาเจียรจา เซิ่งกั๋นไปมาหลายสิ่งเถิง ยังนางเมียมิ่งสองขา ว่าโบราณจาติเก่า อาจ๋ารย์เจ้ากล่าวไว้ว่า เมียบ่ดีจุ่งรีบหย่าร้าง มันจ้างบ่ดีก็หื้อรีบ ม้าจ้างบ่ดีก็หื้อรีบขาย งัวควายบ่ดีก็หื้อรีบจ่าย ก็มาได้ง่ายแก่เมียเสี่ยว ตั๋วมันเถียวบ่จื้นสู่ ต๋ามดังข้าฮู้มานานนั้นแลเสี่ยวเหย ดูรายาโม อันเสี่ยวไว้ใจ๋เมียว่ามันยังฮักเสี่ยวเป๋นสันใดเล่าจา ยามไปหา ยามไปไหนมา ปอยเดือดดาดโดยกำว่าห้า ต๋ายหงข่มผัวลงต่ำไต้ หื้อผัวยากไร้ดูแควน อยู่ใก้แก่นเบื่อหน่ายหนีละป้ายมันเสียแล้ว เอาเมียคนใหม่บ่ลางใจ๊ว่าหาเขียมและเสี่ยวเหย ตี้นั้นยาโมจึงจะตอบว่า ดูราสหาย ต๋ามดังมาริกาบอกข้า ป้อจายอื่นนอกเสียจากข้าคนเดียว ใผบ่มา ใผบ่ถ้ามา เขียวเยาะหยอก มันบ่นอกใจ๋ผัว มันกลัวได้ละขว้าง เจ้นใดบ่เป๋นไม้ฮ้าง บ่ยอมใผสักคน เต๋มลุกจากเมืองคนบนหยาดฟ้า บ่ขอผ่อหน้าสักใจ๋ บ่หื้อละอายแก่จาวบ้าน มาริกามันว่าอย่างนั้นแลเสี่ยวเหย เตโจจึงกล่าวว่า ดูราเสี่ยว วันนี้จุ่งเอาปืนแห่งข้าไปตกแต่งถ้าไว้ยังเฮือน วันพูกเจ๊ากิ๋นข้าวงาย บ่หื้อขวายเจ้นล้ำ สองเฮาจักเข้าสู่ป่า จักเหมือนกำว่านางแต๊ ก็หื้อฮู้แน่ได้แก่ใจ๋ ก๋านใคร่หันแจ้งถี่ใจ๋ มาริกาเมียเสี่ยวนี้จักเป๋นสันใด เฮาจักเอากั๋นไปสอดล่าเข้าสู่ป่าดอยดง เถิงต๋าบันลงลำห้วยแล้ว เฮาจุ่งก้อยปิ๊กขึ้นมา เสี่ยวจุ่งไปดาครัวไว้ถ้า วันพูกข้าจักไปต๋ามหาว่าอั้นแลนา ยาโมก็ฮับเอาปืนกลับคืนมา กลับหนีคืนสู่บ้าน แล้วปากตานกับมาริกาว่า วันพูกนี้นา สองข้าเสี่ยวจักไปแอ่วสอดล่าหากิ๋น ไปหายิงหมูป่า พูกนี้เตโจเสี่ยวข้าจักมาหื้อแต่งดาครัวไว้ถ้า ตังมีดพร้าและขวานแลนา ก๋านเถิงยามมารุ่งเจ๊า เตโจเจ้าเศรษฐีก็มาเถิงบ้าน เล่าปากตานขานคาย ว่ารีบไปเต๊อะนาเสี่ยว เฮาจักไปตางเตียวหิมโป่ง ตัดตางโล่งตี๋นดอย ผ่อต๋ามฮอยหมูป่า อันแอ่วสอดล่าเป๋นฝูง อยู่ดอยสูง ผกผ่อหันแล้วเอาปืนจ่อยิงเอา สองสหายเวยบ่จ๊ารีบเตียวกว่าสะใสก็ไปเถิง ต้นไม้ใหญ่หิมตาง โปรดโถงวางป้างคาง สองเสี่ยวย่างผกผ่อกอย ลมปั๊ดจ่อยเย็นซ้อยซ้อย ก็มาเลาะลวดม้อยหลับไป เถิงต๋าวันใสบ่ายก่อย ลงลำห้อยยามแลง จึงจัดแจ๋งปิ๊กปอกเปื้อไปจับวอกนางมาริกา จึงหื้อยาโมรีบไปก่อน ดักลี้ซ่อนตั๋วอยู่ก้นตู้ แล้วผกผ่อดูนางเมียเสี่ยวว่าจักกดเลี้ยวสันใด หื้ออยู่แอบฝาไหล่ผกผ่อก็จักหันต่อสายต๋า เถิงยามรุ่งมาแจ้งขวายแล้ว เสี่ยวแก้วก้อยขึ้นสู่เฮือนเต๊อะเน่อเสี่ยวเน่อ ในกาละยามเมื่อยาโมไปแล้ว ส่วนเสี่ยวแก้วเตโจจึงดาตั๋วแต่งสะปายปืนและธงเข้า เยียะเตียวต้องเต้าสะเลโซไปเถิงเฮือนยาโมยามค่ำ แล้วทารีพร่ำเจียรจา ว่าดูรานางมาริกาเมียเสี่ยว วันนี้กลับคืนมาดังค่ำ ต๋าวันตกต่ำตันเพียง ดูไปดักตู่ไปดักยิงถ้าหมูป่า หมูผีห้าบ่ตันได้ต๋าย หมูผีห้าบ่ตันได้ต๋าย ยาโมสหายตวยต๋ามผ่อ หมูซ้ำล้อปิ๊กขบหัว ต๋ามเนื้อตั๋วปอกเปิก มืนต๋าเลิกเสอเกิก บ่หายใจ๋ หมูซ้ำหนีไปเสียจ้อย บาดนี้ยาโมเสี่ยวข้าน้อยลวดต๋ายไป ข้าก็มาอาลัยยิ่งนัก เหตุว่าปาเอาผัวฮักเปิ้นไปต๋าย ข้าเสียดายบ่ใจ้น้อย เต๋มเสียเงินร้อยเงินปัน ก็บ่เสียดายมันเต้าเสี่ยว บัดเดียวเดี๋ยวนี้ใจ๋ข้าบ่ดี เมื่อหัวตี้ข้าก็ห้ามว่าหมูเจ็บซ้ำ อย่าตวยตำ มันเป๋นกรรมบาปใบ้ เวรหึกดายะ เวรหึกหยาบใดบ่ฮู้ ข้าลบหลู่จริงมันไว้ ก็เอาบ่ได้ตันมัน ดูต๋าวันก็มาค่ำลา ได้แต่เสื้อผ้าฟั่งรีบคืนมา นางจักว่าสันใดจาแม่เสี่ยว อย่าโต้ษข้าเหนี่ยว เอาเสี่ยวไปต๋ายเน่อนายแม่เสี่ยวเหย ยามนั้นนางมาริกาจึงตอบจ๋าตอบว่า ข้าก็มาจอบสู้ใจ๋ลาย ก๋านตางต๋ายบ่จ้างห้าม ยิงหมู่เจ็บซ้ำหันกับต๋า เป๋นสันใดจ๋าแลบ่กึ๊ดผ่อ หมู่เจ็บซ้ำมาหล่อ มาหล่อขบต๋าย ป้อสหายห้ามว่าอย่า มันซ้ำกว่าบ่ฟัง มันต๋ายเป๋น มันต๋ายเป๋นเพราะสัง ก็ต๋ายเปื้อความใคร่อยาก ต๋ามกรรมวิบากแห่งมัน อยู่มาเถิงวันนี้ มันบ่กึ๊ดอ่าน ข้าบ่ได้ใจ๊จานหื้อมันไป มันมีใจ๋อวดกล้า โดยจิตเจตฆ่าตั๋วต๋าย ข้านี้บ่เสียดาย มันแฝงใฝ่ มันต๋ายแล้วจักหาเอาผัวใหม่ ก็ลางว่าจักมี กันตั๋วมันดีเหมือนเต๋โจเสี่ยว ข้าจักจ่องเจียวถามหา แล้วนางก็ทะลิมายาจ๋าเกี่ยวกับป้อเสี่ยวเตโจ ว่าข้าจักหาผัวตี้ไหนเป๋นคนดีดังป้อเสี่ยว มาเป๋นกู้เตียมเงา จักเอามาไว้เป๋นเจ้า มานั่งอยู่เฝ้านอนแยงแต๊แลนาป้อเสี่ยวเหย นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจยโม ต๋อนตี้ 8 ก็บังคมสมเร็จเสด็จ จบไปแหมนึ่งต๋อน พระธรรมเตสนาในเรื่องของเตโจยโม บทพิสูจน์ บทวิเคราะห์ สองกู้ผัวตั๋วเมีย ด้วยความฮักต่อกั๋นว่า เมียใผจะเป๋นจาใดพ่อง ผัวใผจะเป๋นจาใดพ่อง ด้วยก๋านทดลองทดสอบจิตใจ๋ นับตั้งแต่ไปป่าเซาะหาข้าวหาของ กู้นึ่งเปิ้นประสบความสำริดสำเร็จผล แหมกู้นึ่งไม่สำเร็จ ทั้งๆ ตี้วิธีก๋านเดียวกั๋น แต่มันบ่ได้ตังใจ๋ ผลออกมาบ่เหมือนกั๋น อันนี้ก็เพราะญาติโยมตังหลายได้ติดต๋ามฟังมา กู้นึ่งผัวเมียกู้นึ่งเปิ้นมีศีลมีธรรม ยอมกั๋น ฟังกั๋น ยกหื้อเป๋นหัวหน้าเหียคน ติดต๋ามเหียคน พินิจพิเคราะห์ต่างๆ เรื่องราวต่างๆ ตี้เกิดขึ้น จ้วยกั๋นกึ๊ด จ้วยกั๋นหาวิธีก๋านในก๋านตี้จะป้องกั๋นและหื้อประสบความสำเร็จในสิ่งตี้กระตำ แถมกู้นึ่งไม่ฟังอะไรสักอย่าง บ่ฟังฟ้าบ่ฟังผี ผัวก่ำลังออกไอเดียหน้อย เมียสอดขึ้นมาแบบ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  บ่ลงรอยกั๋น กูก็บ่ฟังมึง มึงบ่ฟังกู ต่างคนก็ต่างอวดฮู้อวดหลวก บ่ยอมใผ สุดท้ายพังทลาย อย่างตั๋วนี้ก็เช่นเดียวกั๋น เตโจกับยโมจะทดสอบว่า ระหว่างเมีย ระหว่างมาริกา เมียของเตโจ ระหว่างจันตา เมียของเตโจ มาริกา เมียของยโมเนี่ย ใผจะฮัก แผนก๋านแรกก็เริ่มจากเมียของยโมก่อน โดยหื้อยโมเอาปืนไปละไว้บ้าน เมื่อเจ๊าข้าจะไปตวยหา แล้วเฮาจะแต่งเข้าป่า ยโมก็ปฏิบัติต๋าม จ๋นกระทั่งไปบอกหื้อมาริกา ว่าวันพูกเตโจ เสี่ยวข้าเนี่ยจะมาฮับ มาจวนเข้าป่า แต๊ๆ บ่ไป จะลองใจ๋เมีย พอตกค่ำมาหน้อย ก็หื้อย่าโมเนี่ยปิ๊กบ้านไปก่อน แต่หื้อก้อยๆ ไปเน่อ ก้อยๆ เตียว ก็ห้ามปรากฏตั๋ว คือไปลักผกผ่อเต๊อะ ไปผกไปกอยอยู่ก้นตู ก้นตู อะไรเป๋นก้นตูตุ๊ลุง เดี๋ยวก็ไปฟังภาษากำเมืองวันละกำเนาะ ก้นตู จ๊อก บ่าเดี่ยวบ่ได้ยินละ ไปเอาไม้กวาดหื้ออี่ป้อกับมอกก้นตูปู้นเน่อ หลังบ้านใก้ชานบ้าน ก้นตูบ้าน ก็คือตังหลังๆ ค่อนข้างจะไปตังหลัง จ๊อก แจ้ง เว้ย บ่ได้ยินเนาะ เป๋นหน้าตี้โสมเนาะ เอาไหน ไปเอาโยก็ หรือบ้านเอานี้ไปไว้จ๊อกหื้ออี่แม่ก็มอก ไม่ได้ยินละ อะไรเป๋นจ๊อก อะไรเป๋นแจ๊ก อันนี้ก็ไปเป๋นรายการภาษากำเมืองวันละกำปู้นเนาะ ไปผกอยู่ก้นตูมอก หาตี้มอกเมาะมอกจะหัน แต่ก่อนมันมีกล้องวงจรปิด มันมีสื่อ มันมีกล้องถ่ายรูป มันมีทีวีเหมือนบ่าเดี่ยว ต้องใช้สายตาตัวเอง ย่าโมก็ไปอยู่ต๋ามนั้น เตโจ ได้เวลาก็มืดค่ำมาละเนาะ กว่างก็ก้อยเตียว ก็ก้อยไปตี้บ้าน ไปอยู่ในบ้าน ไปฮ้องมาริกา แม่เสี่ยวเหย โอ้ บ่าเดี่ยวนี้นะ ข้ามีข่าวจะมาแจ้งมาบอกเน่อ ข่าวนั้นก็คือบ่าเดี่ยวเนี้ย ป้อเสี่ยวเฮา ก็คือย่าโม ปากั๋นไปตวยกั๋นเนี้ย ไปยิงหมูป่า เอาปืนยิงหมูป่า โอ้ หมูยังบ่ตันต๋ายเตื้อ ป้อเสี่ยวก็ฟั่งตวย หมายจะไปจับไปเยียบไปมัดเอา ตี้ไหนได้หมูงว้ายขบหัวเมีย ต๋ายแล้วเน่อ แม่เสี่ยวเหย ป้อเสี่ยวมีแล้ว ข้าก็ โอ้ เสียอกเสียใจ๋ ตี้เอาผัวเปิ้นไปต๋าย นั่นน่ะ ก็เลยมาเนี่ย มาแจ้งมาบอกมารายงานหื้อแม่เสี่ยวฮู้ แตนตี้มาริกาจะเศร้าโศกโศกา ตี้ไหนได้ มาริกาเอิ้นบอกไปว่าใหญ่ โอ้ ต๋ายจ้างมันเต๊อะ ป้อเสี่ยวเหย อยู่ตวยกั๋นตึงวันตึงวันนี้ก็บ่ใจ้มีหยังกับกั๋น มันตึงอย่างเอี้ย ตึงตื้อตึงตึง เปิ้นว่าหมูมันบ่ต๋าย ได้ไปฟั่งมันง่าว มันขี้โลภ มันใค่อยากความโลภ เอาละ ออกมาเป๋นชุด เป๋นชุด เป๋นชุด ใส่เข้าไปล่ม ล่ม ล่ม ข้าตึง โอ้ อิ่มหน่ายใก้จัง อยู่กั๋นตึงวัน ตึงวัน ตึงวันเนี่ย มีหยังดีขึ้นป้อเสี่ยว ฮู้อย่างอี้นะ ข้าจดป้อเสี่ยวก่อนละ ละ งวายมาละเฮ้ย ม่ายมาละ ฮู้อย่างอี้นะ เมื่อก่อนน่ะ ระหว่างหม้อป้อเสี่ยวเป๋นบ่าว เฮาเป๋นสาวนะ เอาละ จะเยียะจะใดหาป้อเสี่ยวเหย จะไปเซาะผัวดีๆ มั่งป้อเสี่ยวนี่นะ เริ่มม่าย เริ่มหยังกั๋นเข้าละ ปฏิกิริยาต่างๆ ตี้นางมาริกาเยียะออกมานั้น อยู่ในสายตาของเตโจ ของย่าโมผัวทั้งนั้น เพราะไปผกผ่ออยู่ละ ต๋าส่องผ่อฮูฝา ว่าเมียจะเป๋นจาใด อันเนี้ยบททดสอบเน่อ ต้านตังหลาย ผัวใผก็ดี เมียใผก็ดี อยู่ตวยกั๋นนะ นับได้นับ อย่าไปเยียะไปเลย ยิ่งบ่าเดี่ยวสะเมาะ หลักฐานก็คือเขาลักถ่ายภาพถ่ายหยังไว้นะ อันเนี้ยเป๋นหลักฐาน บ่ฮู้ อ้ายว่าไปเลย ข้าเจ้าบ่ได้ไปหรอก ลองเอาเปียนะขึ้น นี่ลอ อี้นะ ปากบ่ออกละกำนะ เพราะฉะนั้นก็ตี้แน่ๆ ก็คือความซื่อสัตย์สุจริตอยู่ตวยกั๋น ก็จะมีความสุขด้วยก๋านมีศีลมีธรรม เอาศีลธรรมอย่างบ่นักบ่หนา อย่างเฮาฮับไปตะเกียะ ห้าข้อตั๊นน่ะ รับรองมีความสุข ฝากไว้เป๋นข้อคิดกับทุกท่าน โดยเวลาอันน้อยนิดเนาะ ก็เดี๋ยวก็จะได้ไปอู้จ๋ากับทุกท่าน ก่อนตี้จะได้ตั๊กได้ตวายกั๋นนั้น ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธานาบุญเนาะ ก็มีเจ้ามูลศรัทธาได้มาเป๋นเจ้าภาพปู๋จาไม้กำสะหลี กำโจกจะต๋าเสริมบารมีต๋ามแบบเบ้าโบราณ ปื๊นบ้านล้านนาในโอกาสมหาสงกรานต์ปี๋ใหม่ ขอบคุณอนุโมทนาบุญกับท่านด็อกเตอร์ปิยรัตน์ เจริญทรัพย์ จากกรุงเทพมหานคร ด็อกเตอร์ปิยรัตน์ เจริญทรัพย์ สายบุญมาจากโดยกับอาจ๋ารย์แม่ดิลกา ได้มาร่วมเป๋นเจ้าภาพปู๋จาไม้กำสะหลีหนึ่งเล่ม ขอบคุณอนุโมทนาบุญอาจ๋ารย์แม่ดิลกา ไตรไพบูลย์ หมู่บ้านวังตาลวิลล่านี่ ก็ได้มาร่วมเป๋นเจ้าภาพปู๋จาไม้ก๊ำนึ่งเล่มเน่อ ขอขอบคุณอนุโมทนาบุญตวย นอกจากนั้นก็มี ขออนุโมทนาบุญขอบคุณกับโยมแม่ละออ ปิยะจันทร์ บ้านดอยซิว พร้อมลูกหลานสายบุญผ่านครอบครัวของปี้หนานจรัญ ได้ฮับเป๋นเจ้าภาพทรายนึ่งลำ อุทิศบุญกุศลหื้อป้อหนานปั๋น แม่บัวไหล ปิยะจันทร์ สามเณรธนัญชัย กันทะเป่ง ขอบคุณอนุโมทนาบุญกับโยมแม่สมทรง สิทธิตา ร่วมทำบุญเจดีย์ทรายเน่อ แล้วก็ขอบคุณกับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ปี๋นี้ก็ได้ฮับเป๋นเจ้าภาพเสวียน ตี้เฮาจะมาใส่เจดีย์ทราย ขอบคุณกับโยมปี้วรภา ภูลสุภา เป๋นเจ้าภาพไม้ก๊ำนึ่งเล่ม แม่จันทร์สม มอนศรี นึ่งเล่ม โยมแม่แสงจันทร์ ชัยทิพย์ นึ่งเล่มเน่อ ขอบคุณอนุโมทนาบุญตวย ต๋อนนี้ก็ฮับบริจาคไปเรื่อยๆ ก็ใก้ตี้จะหมดนักแก่ ปี๋นี้ผู้เฒ่าผู้แก่แป๋งไว้ประมาณ 100 กว่าเล่ม เปื้อฉลองเจตนาศรัทธานาบุญเน่อ ขอบคุณทุกท่านตวย วันนี้กระเดี่ยวก็ขออนุญาตตั๊กตายปี้น้องตางบ้าน ส่วนปี้น้องศรัทธาครูบาอาจ๋ารย์ตางเฟซบุ๊ก โอ้ วันนี้เข้ามากั๋นหลวงหลายเนาะ กระเดี่ยวก้อยไปคอมเมนต์ตอบกั๋นมะลูน จะได้ไปตั๊กไปตายมะลูน ต๋อนนี้ก็จะได้อู้จ๋าปี้น้องศรัทธาตางบ้านตางจองสลับไปตวยตางเฟซบุ๊กเนาะ เพราะว่าตางบ้านจะมีก็ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาเน่อ ตางสถานีวิทยุตี้ฟังอยู่ ติดต่อตางโทรศัพท์ 081 783 6540 081 783 6540 ก็เข้ามาได้เน่อ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง ตางบ้านตางจองต๋อนนี้ก็ โอ้ โยมลักษณะ เกตดี ปี้หนานอินโสม เตปิน ตลอดจ๋นโยมสุรัตน์ เสาคำ โยมตู่ โยมปิจัญญา ฟองศักดิ์ โยมสุปราณี รูมา โยมแม่ปราณี พยัคฆไคหพล โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ โยมแม่ปราณี พยัคฆไคหพล โยมน้าน้องคนเดิมก่ำลังเข้ามาเน่อ ป้อเลี้ยงมีใยเข้ามาเลย ต๋อนนี้ก็ตั๊กไปตึงสอง เพราะตางสถานีมันดักเสียเวลา ก็เลยตั๊กตึงหน้าจอ ตางวิทยุก็โทรเข้ามาได้ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ ไหว้สาครับ ไหว้สาครูบาอาจ๋ารย์เจ้า วัดสุวากันเองเด่นน้อย นักปิ่นนักบุญ โอ้ หลายวันแล้วไม่ได้โทรหากัน ไหว้สาครับ ท่านพระครูเอา วันนี้วันพระวันศีล จันตาได้มีวัดแล้วนะ จันตาเดี๋ยวชอบหายแล้วนะ เออ เอาเข้าไปเบาหู มายุ่มเขาต้องพอกหัวมันติ๊กๆ หรอ มันต้องโดนคาตุ๊บ เอาคาบุกของ หายไปหมดแล้วก็หายว่ะ ไหว้สาให้กำลังใจนะครับ สาธุ อนุโมทนาบุญเน้อ สาธุ เจริญปอน ขอบคุณโยมป้อเลี้ยง จันตาให้เมาไปงมป๋านะ หาย ช่วงนี้ ป้อเลี้ยงบอกว่าเอาข้าวตอกผูก ก็ได้บอกข้าวตอกแล้วก็เดี๋ยวจะเอาอันคานะ เอาคาตังตี้ตุ๊ลุงก๋ำบ่เน่อ มันจะเอาตังเก๊า เอาตังป๋ายนะ เอาตังเก๊านะ เคาะไปสักสามคำ เดี๋ยวจันตาจะหายโรคภัยไข้เจ็บ ขอบคุณเน้อ ป้อเลี้ยงโทรมาหื้อกำลังใจ๋ตลอด เอาตังบ้านใผจะอู้แหมเข้ามาได้ มีใผอู้ตุ๊ลุงก็จะตั๊กไปตังหน้าจอ ขอบคุณอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล โยมอะหยังเนี่ย น้าน้องคนเดิม โยมแม่สมทรง สิทธิตา ขอบคุณอนุโมทนา โยมแม่สุปราณี รูมา ขอบคุณอนุโมทนา ยายเพลิน เปื้อนเกษตรเน้อ โยมปี้หมอมัทนา อำพันธ์ โยมแก้ว รอดสการ โยมปี้อัญชลี คำกิติ โยมสังวาลย์ จันทร์แก่น เจริญปอน โยมอังคณา ชัยมงคล น้องเจี๊ยบ ตี้สวีเดน ต๋อนนี้ก่ำลังเตี้ยงคืน แต่น้องเจี๊ยบ โยมอังคณา ลุกมาฟังธรรมอยู่ เถิงเวลาหลับก็หลับลูก บ่ต้องลุกฟังตุ๊ลุงเตื้อ ไม่เป็นไร คอมเมนต์ไปตางมะลุนก็ได้เน่อ เข้าไปยูทูบปู้น เพราะตี้สวีเดนต๋อนนี้เป๋นเตี้ยงคืนอยู่ เป๋นเวลาพักผ่อน เวลาหลับเวลานอน ก็พักผ่อนไป ก็ตื่นมาก้อยมาฟังตางยูทูบมะลุนก็ได้ แต่ถ้าว่าตึงหลับดึกก็ขอบคุณอนุโมทนา ตางปู๊นเป๋นจาใดพ่อง ฟ้าฝน บ่าเห็บตกอย่างบ้านเฮาก่อ ปู๊นเปิ้นเป๋นหิมะเนาะ ตางบ้านเฮานี่เป๋นบ่าเห็บ 2 วันก่อนนี่หิมะเป๋นเม็ด ก็ตกแก่นเต้าบ่าแขวง แก่นเต้าบ่าแขวงบ่าหนาวตกเนาะ ก็ขอบคุณอนุโมทนาเน่อ โยมอังคณา ชัยมงคล น้องเจี๊ยบอยู่สวีเดนปู๊น ก็เพิ่งก่ำลังปิ๊กจากเมืองไทยไป บุญฮักษานะลูกเน่อ อยู่ดีมีสุข มีโจคมีชัย อยู่บ้านเปิ้นก็อย่างตี้บอก ฟังธรรมแล้วเอาไปปฏิบัติเน่อ ซื่อสัตย์ซื่อใสต่อกั๋น อ่อนน้อมถ่อมตน เอากิริยามารยาทไทยเฮาเนี่ยไปใจ๊ ฝรั่งมังค่าเปิ้นยอมกับหมู่เฮาเอี้ย อู้ม่วนจ๋าหวาน กิริยานบน้อม สามารถยึดเหนี่ยวใจ๋ได้ ก็ฝากไว้ตวย เจริญปอนโยม ปี้อ้ายยุทธนา จ่างซอหางดง ช่วงนี้มีคิวทองเหรอ อ้อ ผ่อเปิ้นไลฟ์ติดต๋ามอยู่ เดี๋ยวก็ไปซอหั้นไปซอนี่ ค้างในวังบ่ได้มาเตื้อ ใจ๋เย็นๆ ได้มาแน่ แต่เมื่อใดบ่ฮู้เตื้อนะ เจริญปอน โยมอุทัยเนาะ แม่นนะกะ อ๋อ ป้อเลี้ยงอุทัยคูหา อะหยังก็ นามสกุลเปิ้นน่ะ ลืมไปละ ช่างวาด ช่างวาดภาพ ช่างใหญ่ ฝีมือเยี่ยม สาธุ อนุโมทนา ว่างๆ ก็แวะมาตวย มาแอ่วหากั๋นเน่อ มาก็เอาของฝากมาตวยเน่อ ของฝากอย่างตุ๊ลุงเอาต้นผ้าป่ามาตวย สาธุ อนุโมทนา เจริญปอนคุณโยม หมี่ล้านนา สาธุ ก่ำลังติดต๋ามฮับฟัง เอ้า ยายเพลิน บ่าใด ไหว้สาเจ้าต้านพระครู เจริญปอน แถวจ้างเสี้ยนก็เจอเต็มๆ เหมือนกั๋นเจ้า บ่าเห็บ เออ พายุ ขนาดมันเข้าลง มันไปกองมันน่ะ โละตั้งแต่รวมโจก เลาะขึ้นไปแถวดอยสุเทพ แถวบ้านโมงปู้นน่ะ มันอยู่ทิศทางของมัน เป๋นหยัง ใบไม้ก็ว่า เออ บ่ไหวเจ้า เป๋นหยัง เดี๋ยวก็ผ่านไป ตี้วัดปลอดภัยดี ไม่มีอะไร อ๋อ เจ้า บุญฮักษาละเจ้า เออ เจ้า ของดีตุ๊ลุงมีลูกเป่าพวะ เดี๋ยวมันมาละ เจ้า สาธุ เป่ามาตางนี้นะเจ้า เออ เป่ามาขึ้นตะบนไป สาธุเด้อ บุญฮักษา อนุโมทนา ขอบคุณอนุโมทนาบุญกับโยมแม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน เปื้อนเกษตร ใผจะอู้ตวยก็เข้ามาเน่อ 1 นาทีสุดท้าย ก็เดี๋ยวก็จะได้ขึ้นวิหารฮับบิณฑบาต วันนี้วันพระวันศีล อนุโมทนาคุณโยมชิดชบา กราบไหว้สาเจ้า อยู่เขาใหญ่ ป๊ดเถาะ ไปอยู่เขาใหญ่ จะไปใหญ่อย่างเขาเน่อ อยู่เขาใหญ่ ฟังชัดเจนดี ตางปู๊นอากาศถ้าจะดี ตุ๊ลุงก็จัดใค่ไปพักผ่อนนะ จะไปเปิดหูเปิดต๋าสัก 3 ปี๋อะ ไปอย่างล้ำเหลือไป 3 ปี๋อี้ เปิ้นไปแอ่วก็ไปดี เดี๋ยวโยมตู่เปิ้นจะจัดคิว จัดไป 2 วันพ่องวันพ่อง ก็เป๋นดีม่วนนะ แต่เฮาไปบ่ได้ด้วยศาสนกิจภารกิจ ถ้าไปก็ไปเป๋นอาทิตย์ปู๊นน่ะ แอ่วหื้อม่วนเน่อ โยมปิจิตชบา เจริญปอน โยมจันทร์สายแปงหลวง โยมประภักษ์ ผักสด โยม อะหยังเนี่ย น้ำมนต์ไนท์ น้ำมนต์ไนท์ นี่กะ นี่ก็มีโยมแม่จันดี วิสุทธินันท์ โยมหนุ่ย โยมอะหยัง สุพรกะ อ่านบ่ถูก อ่านภาษาอังกฤษมันจั้งผิดเนาะ ประทานอภัยตวย คุณโยมชนจันทร์ อุดมสิริโชค กราบสาธุเจ้า โยมกฤษณา วิเชียร สาธุข้า เจริญปอนทุกท่านทุกคนเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางภาพและเสียงก็ดี ติดต๋ามตางสถานีวิทยุก็ดี วันนี้ เวลาหมด หมดเวลา ใผจะจับจองเป๋นเจ้าของปู๋จาไม้กำ ไม้กำสะหลี กำโจคจะต๋า เสริมบารมีปี๋ใหม่ ฝากไว้ตวยเน่อ ใก้จะหมดลงทุกที ปู๋จาชุดละ 500 บาท เป๋นไม้กำหลวงเน่อ บ่ใจ้ไม้กำน้อยนะ ถ้าบ่จับจองมา ถ้ามะลูนมาก็หมด ถ้าหมดแล้วก็จบ มีแล้วเน่อ แบ่งบ่ตัน เพราะนั้นในช่วงนี้ยังปอมีอยู่ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากครูบาอาจ๋ารย์ ญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วัดวังสิง